นาขอบคุณกับต้านผู้อำนวยก๋านทุกๆ คลื่น ทุกๆ สถานี ทั้งคลื่นปกติอันมีแม่ข่ายวัดฝายหิน ในเมตตาบารมีของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เป๋นต้น อันนี้เป๋นคลื่นของวัดฝายหินตี้เฮาฟังกั๋นต๋ามปกติ ในส่วนวันปุ๊ดก็ได้ฮับเมตตาจากต้านผู้อำนวยก๋านคลื่นวิทยุสีขาว เปื้อจาวประชาถวายเวลา จะได้นำเอาเรื่องราวต่างๆ มาปบปะกับทุกท่าน ตั้งแต่ปู๊น เมืองน่าน แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ ก็ฟังกั๋น วันนี้อากาศสดชื่นแจ่มใส เย็นสบาย แต่คืนนี้ก็คงจะหลายตี้ตกเนาะ แต่ตี้ในวังนี่บ่ตก ญาติโยมโทรถามตุ๊ลุง ไลน์มาถามตุ๊ลุง ฝนตกก่อในวัง แต่คืนบ่ตกเนาะ มีแต่เสียงฟ้าคำราม มีแต่ฟ้าแมบฟ้าฮ้อง แต่หลายตี้ก็ตก แล้ววันนี้ก็ฮู้สึกอึมครึม หลังจากตี้ได้ปู๋จาเตปาอาฮัก ใส่ขันดอกกั๋น เสร็จสิ้นลงไป เปิ้นได้อาราธนาพระพุทธรูปหลวงป้อพระเจ้าฝนแสนห้า ปิ๊กวัดจั่งแต้มเหมือนเดิม วันตี้เปิ้นเอามาวันแรกออกมาแห่ มาหื้อญาติโยมศรัทธาได้ไหว้ได้สา ก็ฟ้าฝนก็โปรยปรายตกลงมา ก็เป๋นสิ่งบ่งบอกหื้อฟ้ามีตาเทวดามีจริง สิ่งศักดิ์สิทธิ์ได้ฮู้ได้หันความเดือดร้อนเมืองมนุษย์ ก็ได้โปรยปรายฟ้าฝนมา จะล้างสิ่งสกปรก สะล้างหมอกควันไป ก็ทำหื้ออากาศดีขึ้น แต่ช่วงนี้ก็ใผตี้ติดต๋ามข่าวเนาะ ดูเหมือนจะเป๋นจังหวัดอะหยัง พิจิตรหรือจังหวัดนี้ตุ๊ลุงจ๋ำบ่ได้ โอ้ ฟ้าฝนบ่าเดี่ยวน่ากลัว เนี่ย ธรรมชาติแปรปรวน เป๋นลมหมุน เป๋นลมปั๊ดปา ผ่อบ้านผ่อจอง 300-400 กว่าหลังคาเฮือน หลังคาปิวพ่อง ฝาเวิงไปพ่อง และตี้สำคัญน่าสลดใจ๋เศร้าใจ๋ก็คือ มีปี้น้องศรัทธาเฮาก็ต้องจากไปสังเวยลม หกเจ็ดชีวิตตวยกั๋น ก็เป๋นข่าวอันน่าเศร้าใจ๋ อันเนี้ยญาติโยมตังหลายเนาะ ทำหื้อเฮาได้หวนกึ๊ดว่า ความเปลี่ยนแปลงทั้งธรรมชาติ ตลอดจ๋นถ้าบนโลกมนุษย์เฮา ทำหื้อเฮาได้ฮู้ว่าความเปลี่ยนแปลงต่างๆ เนี่ย ถ้าเปลี่ยนแปลงไปในตางตี้ดีก็ดี แต่ถ้าเปลี่ยนแปลงไปในตางตี้ย่ำแย่ก็ลำบาก เหมือนอย่างเปรียบเทียบเมื่อก่อน ลมฟ้าลมฝนเย็นสบาย เมื่อรุ่นป้อแม่เฮาเมื่อก่อนไปโต้งไปนา สภาพอากาศเย็นสบาย ทำปลูกไฮ่ปลูกนา ทำก๋านกสิกรกสิกรรมเสร็จ ปอพักผ่อน ปอฮ้อนหน่อยเปิ้นก็เข้าพักเข้าจอดเข้าย้าง ห้างโต้งห้างนา เย็นสบาย แต่บ่าเดี่ยวนี้ลงมาละ โรคภัยไข้เจ็บก็เข้ามาตลอด เปลี่ยนแปลงปรับเปลี่ยนไป จากโรคโควิดไป ก็มาเป๋นโรคตางเดินหายใจ๋ เป๋นหมอกเป๋นควัน มาล่าสุดก็โรคเนี่ย โรคลมฮ้อน โรคฮีทสโตรก ฮีทแตก หยังบ่ฮู้ จะมาเรื่อยๆ เนาะ เนี่ยคือเฮาต้องเตรียมพร้อม เตรียมพร้อมน้อมรับกับความเปลี่ยนแปลง แต่ตี้สำคัญนั้น ต๋นตั๋วเฮาก็ต้องมีความเปลี่ยนแปลงปรับปรุงไปตวย จะไปอยู่แบบเดิมๆ ก็บ่ได้เนาะ ต้องฮู้จักปรับปรุงเปลี่ยนแปลงไป อย่างตี้ครูบาอาจ๋ารย์ตี้ตุ๊ลุงก็เกยนำบทกลอนอันนึ่งตี้บ่าล้าหลัง ตี้เปิ้นเอามาว่าหื้อตลอดนะ าอยู่บนโลกใบเนี้ย ต้องทำหน้าตี้บทบาทของเฮาหื้อดีตี้สุด เฮาได้ฮับหน้าตี้ เฮาได้มีบทบาทอันใด ก็ทำของเฮาไปหื้อดีตี้สุด อย่างบทกลอนตี้เปิ้นว่า อันโลกเรานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายรำทำทีท่าตามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์หัวอกสะท้อน มีรักมีร้างมีจากมีจร จบละครชีวิตก็ลา แต่เมื่อยังบ่จบชีวิต เฮาก็ต้องปรับปรุงเปลี่ยนแปลงวิถีชีวิตต่างๆ ของเฮา หื้อตันกับโลกปัจจุบัน เหตุการณ์อย่างต่างๆ มันจะเกิดขึ้น ก็ต้องเตรียมพร้อม ซ้อมตั๋วไว้เสมอ เฮาก็จะบ่ได้หวาดระแวงจ๋นเกินไป ตี้สำคัญนั้นก็เตื๋อนสติฝากฝังกับญาติโยมเฮามาโดยตลอด ในรายการวิทยุก็ดี ตางในรายการตางเฟซบุ๊กไลฟ์ก็ต๋าม ครูบาอาจ๋ารย์ก็ได้นำหลักธรรมข้อวัตรปฏิบัติของเฮามาฝากมาฝังอยู่ตลอด ญาติโยมต้านตังหลาย สถานการณ์บ้านเมือง ความเป๋นอยู่ของเฮาต้านตังหลายในปัจจุบันนี้ บ้านเมืองเฮาในปัจจุบัน เฮามักจะได้ยินอยู่เสมอตี้เปิ้นว่า และเฮาก็คงจะต้องหันอยู่ ประสบกั๋นไปอยู่ นั่นก็คือเศรษฐกิจถดถอย ประการต่อมา รอยแยกของสังคม ประการต่อมาก็คือ ความล่มจ๋มของชีวิต ยาเสพติดครองบ้านครองเมือง คนห่างเหินห่างไก๋จากศีลจากธรรม หลวงป้อพุทธทาสได้กล่าวไว้ เฮาได้ยินมาอยู่เสมอ ศีลธรรมไม่กลับมา โลกาจะวินาศ ถ้าเฮาอยู่กั๋นแบบตั๋วใผตั๋วมัน ลองหลับต๋านึกผ่อ บ้านเมืองเฮาจะเป๋นจาใด ครอบครัวตั๋วเฮาจะเป๋นจาใด ต้านตังหลายตี้เปิ้นบอกว่าเศรษฐกิจถดถอย ภาวะเศรษฐกิจ ความเป๋นอยู่ลำบาก คนก็อยากรวย แต่บ่อยากทำความดี เพราะฉะนั้นเฮาจะหันว่า คนจะไปอ้อนไปวอน ไปขอโจกพ่อง ขอต๋ำแหน่งหน้าตี้พ่อง ขอนั่นขอนี้จากเทพเทปาอาฮัก ตี้เฮาฮู้เฮาหัน เฮาติดต๋ามข่าวปัจจุบันเนี่ย แต่บ่มีใผอยากทำ แต่บ่มีใผทำความดี จะมีแต่ความแก่งแย่งชิงดี ความหันแก่ตั๋ว ในปัจจุบันเฮาเนี่ย เศรษฐกิจเริ่มถดถอย คนโบราณเปิ้นบอกว่า หนึ่งสมอง สองตี๋น สองมือ เฮานี่ หมั่นฮิหมั่นหาขยันทำไป แล้วก็ต้องประหยัดมัธยัสถ์ตวย ใจ้ขยันแล้วก็ได้สตางค์มาไปใจ๊จ่ายในอบายมุขต่างๆ บ่ฮู้จักแบ่งเป๋นสัดเป๋นส่วน ต๋ามใจ๋กิเลส ต๋าหันก็เกิดตัณหา หันอันนั้นอันนี้ใค่ได้ เมื่อใค่ได้ก็ต้องเซาะหา หาวิธีเอาจ๋นได้ สุดท้ายมาก็เดือดร้อน ยิ่งเศรษฐกิจบ่ดี ก๋านหากิ๋นก็ฝืดเคือง ดังตี้ญาติโยมศรัทธานาบุญเฮาได้ฮู้ได้หันกั๋นนะ เนี่ย บ้านเมืองของเฮาในปัจจุบันเนี่ย เศรษฐกิจถดถอย รอยแยกของสังคม หลวงพ่อ ขนาดบ่าเดี่ยวเนี่ย บ่ได้ไปยุ่งเกี่ยวการเมืองเด้อ แต่ว่าตี้เฮาสังเกตผ่อก๋านบ้านก๋านเมืองบ่าเดี่ยวนี้ จะตั้งนายก จะตั้งรัฐมนตรี จะตั้งหั้นตั้งนี่ก็เริ่มส่อเค้า วุ่นวาย รอยแตกแยก ถูกต้องแต่บ่ถูกใจ๋ ถูกใจ๋แต่บ่ถูกต้องนะ เพราะฉะนั้นต้องเอาหื้อมัน ตึงสองอย่างก็คือทั้งถูกต้องและถูกใจ๋ สังคมเฮาถึงจะอยู่ได้ บ่ใจ้ โอ้ บ่ถูกใจ๋ฮะ ฮะบ่เอา นี่ ต้องหาวิธีกลั่นแกล้งกั๋นไป สร้างความแตกแยก ตั้งแต่ครอบครัวเนี่ย ก็จะต้องเข้าใจ๋กั๋น อะลุ่มอล่วยกั๋น กำเมืองเฮาแป๋งใจ๋หากั๋น อย่าไปเอาสุดโต่งล้ำไปก็บ่ดี ต้องอันไหนตี้มันจูนกั๋นเข้าได้ ก็อย่างวัสดุอุปกรณ์ต่างๆ นั้นน่ะ เปิ้นก็ยังฮู้ว่าเอามาดัดแป๋ง เอาอันนั้นมาใส่อันนี้ มันบ่ได้ก็แก้ไขดัดแป๋ง สุดท้ายมันก็เข้ากั๋นได้ สังคมเฮาก็เจ้นเดียวกั๋น ต้องฮู้จักลดทิฐิมานะของตั๋ว ลดลาวาศอกเข้าหากั๋น สังคมเฮาจะบ่ได้แตกแยก บ้านเมืองเฮาก็จะมีความสุข แต่สถานการณ์บ้านเมืองปัจจุบันนี้ ท่านตังหลายลองผ่อ เริ่มจะมีความรอยปริ รอยแตกแยกกั๋นไปติ๊กๆ ต้องใจ๊หลักธรรมเนาะ เข้ามาเป๋นกาวเชื่อมชโลมจิตใจ๋ ต้องลดความหันต่างๆ ตี้มันบ่ตรงกั๋นก็จูนเข้าหากั๋น ปรับเข้าหากั๋น ก็จะทำหื้อลบรอยแยกของสังคมได้ ประก๋านต่อมา ความสบายของชีวิต ความล่มจม สุมาเต๊อะ ความล่มจมของชีวิต ท่านตังหลายลองสังเกตผ่อ เป๋นหนี้เป๋นสิน กู้หนี้ยืมสินเปิ้น เฮาบ่ได้ว่าเปิ้นนะว่า นี่หยังต้องไปกู้ ก็เพราะความจ๋ำเป๋นนั่น จ๋ำเป๋นนักจ๋ำเป๋นน้อยหมด ยิ่งบ่าเดี่ยวโฮงเฮียนเปิดเทอมมาแหม ไหนจะก้าเทอมลูก ไหนจะก้ากิ๋น ไหนจะก้าผ่อนบ้านผ่อนนั่นผ่อนนี่ สะปะสะปัน ผลสุดท้ายถ้าเฮาบริหารบ่เป๋น มีแต่หนี้มีแต่สิน จีวิตเฮาก็จะบ่มีความสุข ปัญหาครอบครัวก็จะตวยมา เนี่ย เพราะความล่มจมของชีวิต แต่ถ้าเฮาฮู้จักใจ๊หลักธรรมะ รับประกั๋นได้ว่า จีวิตมีความสุข บ่ไปเห่อไปเหิมไปตวยกั๋น บ่ไปตวยกระแสโลก อย่างกำโบราณเปิ้นบอก ป้ออุ๊ยแม่หม่อนเฮาเปิ้นเตื๋อนเฮานั่นน่ะ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน กิ๋นหื้อกิ๋นอย่างเปิ้น แต่จะไปกิ๋นเหมือนเปิ้น กิ๋นอย่างเปิ้น แต่จะไปกิ๋นเหมือนเปิ้น อย่างเปิ้นกิ๋นไก่ ไก่ย่าง KFC กิ๋นนั่นกิ๋นนี่ตั๋วใหญ่ๆ ไก่กาเป็ดกา ตั๋วตี้แปงๆ เฮาบ่มี เฮาก็ซื้อหม้อโครงมันมา โครงไก่ เปิ้นตึงมีขายแล้วบ่าเดี่ยว โครงไก่มาทอด โครงไก่มาต้มมาแก๋ง มันก็ไก่เหมือนกั๋น กิ๋นก็อิ่มเหมือนเดียวกั๋น แต่รสนิยมมันแตกต่างกั๋น บางคนเปิ้นก็ โอ้ ต้องหรูหรา ใหญ่โต ภัตตาคารใหญ่ๆ มื้อแต่กิ๋นอาหารแต่ละมื้อต้องอาหารอย่างดีเลิศ อาหารแปงๆ เฮาหันเปิ้น ถ้าเปิ้นเฮามีสตางค์ก็บ่เดือดร้อน แต่ว่าถ้าเฮาบ่มี เฮาก็กิ๋นอย่าง กิ๋นเหมือนเปิ้น แต่จะไปกิ๋นอย่างเปิ้น เปิ้นเข้าภัตตาคาร เฮาก็นั่งต๋ามห้างโต้งหั้นนะ มันก็อิ่มเหมือนเดียวกั๋น อันเนี้ยต้องพยายามบริหารก๋านเงินก๋านทองของเฮา จะไปหื้อความจีวิตล่มจม ประก๋านต่อมา ในบ้านในเมืองเฮาในปัจจุบันเนี่ย ยาเสพติดครองบ้านครองเมือง ตี้สำคัญอันมอกน้ำอมฤต น้ำเหล้า น้ำยา นี่ปออนุโลม แต่ว่ายาเสพติดต่างๆ เกลื่อนบ้านเกลื่อนเมือง อย่างตี้เฮาผ่อข่าว ตำรวจยับได้กำเป๋นแสนๆ เม็ด เป๋นล้านๆ เม็ด ผลิตกั๋นออกมา ขายกั๋นเป๋นว่าเล่น ครองบ้านครองเมือง ลูกหลานไปเสพไปหยังกั๋นไป สุดท้ายก็มาเป๋นปัญหาของสังคม ตั้งแต่ครอบครัว ตี้เฮาติดต๋ามผ่อข่าวสารนั่น ลูกหลานติดยุกติดยา แล้วก็มาสร้างความเดือดร้อนหื้อครอบครัว หื้อป้อหื้อแม่ ปู่ย่าตายาย ล้าบ่าล้า เผาบ้านเผาจอง อยู่บ้านอยู่จองก็ปอบ่ได้ ก็เพราะ ก็ยาเสพติดครองบ้านครองเมือง อันเนี้ยคือสังคมในปัจจุบันนี้ตี้ก่ำลังเกิดขึ้นในสังคมเฮา ญาติโยมตังหลาย เฮาจะเยียะจาใดตี้จะหื้อบ้านเมืองเฮาร่มเย็นเป๋นสุข จะเยียะจาใดหื้อสังคมเฮาน่าอยู่ขึ้น ก็ฝากไว้กับทุกท่าน คงบ่มีหยังป๊นหลักธรรมะ หลักศีลหลักธรรม เอามาใจ๊ในจีวิตประจ๋ำวันของเฮา จะไปตวยกระแสโลกล้ำไป จะไปตวยกระแสสังคมล้ำไป ถ้ามันตวยสุดโต่งล้ำไป สุดท้ายเฮาก็เดือดร้อน ปอมีปอกิ๋นปออยู่ บ่เป๋นหนี้บ่เป๋นสินเปิ้น เปิ้นกิ๋นเฮาได้กิ๋น เปิ้นตานเฮาได้ตาน เปิ้นไปหั้นไปนี่เฮาได้ไปตวยเปิ้นเหีย เตี้ยก็มีความสุข ญาติโยมตังหลายเหย โดยเฉพาะในภาวะสังคมปัจจุบันเนี่ย เข้าวัดเข้าวา จ๋ำศีลภาวนาไปพ่อง ชาร์จแบตเตอรี่ตั้งจิตตั้งใจ๋เฮาไปพ่อง ลดโทรศัพท์ น้องผ่อ ยกตั๋วอย่าง อย่างโทรศัพท์เนี่ย ใจ๊แล้วเฮาบ่ชาร์จแบตเตอรี่ มันก็หมด เฮาก็ต้องชาร์จไป จิตใจ๋คนเฮาก็เหมือนกั๋น ก็ต้องโดยอาศัยธรรมะเข้าไปชาร์จไปฉีด มีธรรมะ เฮาลองสังเกตผ่อคนตี้เปิ้นบ่ตวยโลกจ๋นเกินไป เปิ้นฮู้จักว่า ฮู้จักมอง ฮู้จักผ่อ ผ่อในปัจจุบัน ผ่อโลก อย่างเฮาใจ๊หลักศีลหลักธรรม ข้อวิปัสสนานะ ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นสอนหื้อผ่อตั๋วเก่า ก๋ำหนดลมหายใจ๋ของเฮา ผ่อลมหายใจ๋เฮา นั่นก็คือหมายเถิงหื้ออยู่กับปัจจุบัน ตี้แล้วแล้วไปบ่ต้องไปกึ๊ด อันตี้มันจะมาเถิงคืออนาคตมันก็ยังมาบ่เถิงเตื้อ ปรับปรุงจีวิต ปรับปรุงอย่างต่างๆ ในปัจจุบันหื้อเข้ากับปัจจุบัน อยู่กับปัจจุบัน อย่างตะวาป๊นไปละ เฮาจะไปแก้ตะวาบ่ได้ละ นอกจากว่าเอาความบกพร่องมาปรับปรุง เอ ตะวาไปเยียะก๋าน เจ้านายเปิ้นเดือด มันเป๋นเพราะอะหยัง เฮาทำอะหยังลงไป หลับต๋ากึ๊ดผ่อ แล้วก็เอาความบกพร่องนั้นน่ะ มาแก้วันนี้ แต่วันพูกมันยังมาบ่เถิงเตื้อ ตะวาอาจจะผิดพลาดนั้น ทำอันนี้ เจ้านายบ่ต้องใจ๋ หรืออาจจะผิดระเบียบเปิ้นไปกา เปิ้นห้ามอันนั้น เปิ้นห้ามอันนี้กา เฮาไปทำ วันนี้เฮาปรับปรุงขึ้น ตุ๊ลุงก็เกยบอก ครูบาอาจ๋ารย์ก็เกยแนะ จีวิตเฮาก็เหมือนอย่างต๋าจั้ง ลองเอามาจั้งผ่อ ตั้งแต่ตี้ผ่านมากับตี้เฮาก่ำลังทำอยู่เนี่ย ยกตั๋วอย่างง่ายๆ อย่างบอกตะกี้ ตะวากับวันนี้ ตะวาเฮาเยียะหยังลงไปพ่อง ระหว่างความดีกับความบ่ดี เอามาจั้งผ่อ โอ้ ตะวานี้ต๋าจั้งหนักไปตางดีโล นั่นแสดงว่าเฮาได้ก๋ำไร บ่เดือดร้อนใผ สร้างจิตสร้างใจ๋อิ่มเอิบเบิกบาน บ่เดือดร้อน อากาศฮ้อน แต่ใจ๋บ่ฮ้อนตวย เหล่านี้เป๋นต้น แต่ถ้าตะวานี้ โอ้ วุ่นวะวุ่นวาย ใจ๋ก็บ่เป๋นสุข ป่ายบ่ปอ ไปสร้างเรื่องสร้างราวหนัก หนักอกหนักใจ๋ เอาข้อบกพร่องเหล่านั้นล่ะมาปรับปรุง ก็จะทำหื้อจีวิตความเป๋นอยู่เฮาดีขึ้น ยิ่งอย่างตี้ได้บอกไปในสังคมในบ้านในเมืองเฮาปัจจุบันเนี้ย ในยุคตี้เศรษฐกิจถดถอย รอยแยกของสังคม ความล่มจมของจีวิต แล้วก็ยาเสพติดครองบ้านครองเมืองเนี่ย เฮาก็ต้องเอาศีลเอาธรรมมาเป๋นเกราะกำบังเฮา ก็จะทำหื้อครอบครัวเฮามีความสุข บ้านเมืองมีความสุข สังคมก็จะมีความสุข โดยก๋านมีศีลมีธรรม น้อมนำเอาพระรัตนตรัยอันมีพระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ คือพระพุทธ พระธรรม พระสงฆ์ มีสติสัมปชัญญะ ก๋ำกับต๋น ก๋ำกับตั๋วอยู่เสมอ ฮู้ตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋นอยู่เสมอ บางสิ่งบางอย่างตี้มันมากระทบจิตกระทบใจ๋ เฮาก็ใจ๊ธรรมะชำระล้าง ถ้าเป๋นสิ่งตี้ดีก็เก็บเอาไว้ อันไหนตี้มันบ่ดีก็ชำระล้างออกไป ทำจิตทำใจ๋เฮาหื้อเบิกบานแจ่มใส อย่างตี้เฮาได้ศึกษาธรรมะมา สจิตตปริโยทปานัง เอตังพุทธานาสาสนันติ ตี้เฮา พระพุทธเจ้าเปิ้นบอก ทำจิตทำใจ๋ของเฮาหื้อหมดจดสดใส บ่มีใผจะฮู้เต้าตั๋วเฮา พระพุทธองค์เพียงแต่เป๋นผู้ชี้แนะบอกตาง ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ก็นำเอาสิ่งดีๆ มาอู้มาเล่าหื้อเฮา แต่เฮาเป๋นผู้ปฏิบัติ เฮาเป๋นผู้เดินตาง เปิ้นบอกตางเส้นนี้เน่อ เป๋นหนตางตี้ราบรื่นเรียบร้อย โรยด้วยดอกกุหลาบ มีแต่มิตรแก้วสหายคำ เป๋นหนตางตี้ดี ไปเต๊อะบ่หลง เฮาก็ไปตวยได้ หนตางเส้นนี้เน่อ เป๋นหลุมเป๋นม่ง มีโจ๋รผู้ฮ้ายกอยดักปล้นจี้ จะไปไปเน่อ เฮาก็บ่ต้องไป แต่ถ้าเฮายังดุดันไปอยู่ ก็ต้องไปเจอปัญหาอย่างต่างๆ ได้ บ่าเดี่ยวเปิ้นยังมี GPS GPS ก็บ่ใจ้ว่าจะเจื้อได้ 100 เปอร์เซ็นต์ เดี๋ยวก็อีก 500 เมตรเลี้ยวขวา อีก 300 เมตรเลี้ยวซ้าย หนตางคืออยู่ข้างหน้ามันก็ปาเฮาไปหลุมไปม่งพ่อง แต่ธรรมะของพุทธเจ้านี่ ปาจีวิตเฮาไปสู่ตี้ดีเสมอ ฝากไว้กับทุกท่านในวันนี้เน่อ เวลาก็เว้ย กาลเวลาล่วงเลยไป กลืนกิ๋นจีวิตเฮาไป วันนี้ตุ๊ลุงก็เลยเอานานาสาระเน่อ สาระข้อคิดดีๆ มาฝาก ปกติจะเป๋นธรรมะแบบปื๊นเมือง แต่ว่าถ้าเป๋นวันพุธนี้ก็จะบรรยายพ่อง เตสน์ธรรมก้อมพ่อง เพราะคลื่นสีขาวเฮาปะกับตุ๊ลุงเพียงวันเดียว ชั่วโมงเดียว ก็เลยต้องเอาธรรมะมอกปอกับเวลา เอามาอู้มาจ๋าหื้อกับทุกท่าน โยมศิษบา บอกว่าป่าเมียด ฝนตก จุ่มเย็น ฟังอยู่ ชัดเจนดี สาธุเจ้า ขอบคุณอนุโมทนาบุญ ก็ปอควรเนาะ ธรรมะหื้อนักล้ำไปก็จะล้น เอามอกจดมอกจ๋ำกั๋นไป ปอปฏิบัติในจีวิตประจ๋ำวัน ก็จะได้มีข่าวสารมาอู้มาจ๋ากับญาติโยมศรัทธาเฮาก่อนเนาะ วันนี้ ปะกับปี้น้องญาติโยมเฮาหลายจังหวัด หลายคลื่นความถี่ ก็มีข่าวมาปะมาปบมาแจ้งเน่อ โดยเฉพาะปี้น้องคลื่นวิทยุสีขาวเปื้อจาวประชาเฮา ก่อนตี้จะได้แจ้งข่าวก็ขออนุญาตไปปบไปปะกับญาติโยมศรัทธาเฮาตางหน้าจอเฟซบุ๊กไลฟ์เหียก่อน วันนี้สลับกล้องใหม่ ฮู้สึกว่ามัน ผ่อมันจะเอียง เอียง เอียงหน้าแลไปตะใดก็ดีผ่อ กู้เตื้อนี้ใจ๊ขอขา วันนี้ลองสลับตี้ดู เปื้อหื้อมันดีขึ้น ก็ขอบคุณอนุโมทนากับทุกท่าน วันนี้ฮู้สึกว่าจะมากั๋นหลวงหลายเนาะ เจริญปอนคุณโยม ครูบอย เทพประสิทธิ์ ต้นเฮือด สาธุครับ เจริญปอนเน่อ เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยสิว เย็นสบายนะบ้านปี้หนานนะ ก็อาสลมเปิ้นม่วน ต้นไม้ต้นตอกนัก เมื่อเจ๊ามาก็ปฏิบัติ ปี้หนานนี่เหมือนอย่างตุ๊เจ้าน่ะ หดน้ำดอกกวาดต้นขี้เงี่ย ปลูกต้นไม้ บ้านเปิ้นร่มเย็น รมณียสถานดี ขอบคุณปี้หนานติดต๋ามตลอด เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมทองคำ ทิวงศ์คำ ไหว้สาเจ้า สาธุ กราบน้อมไหว้สาบารมีธรรมหลวงป้อต้านพระครูสถิตเจติยรักษ์ เจริญปอนกับโยมแม่ปราณี พยัคฆไคหพลเน่อ ลูกโก่งถ้าจะออกนักนะเนาะแม่เนาะ วันนี้วันหยัง วันนี้วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ แหม 3-4 วันถ้าจะเต๋มกาดโต้งฝาโบสถ์หั้นนะ ดำผืดดำผืดละหมู่ ขอบคุณโยมแม่ปราณี พยัคฆไคหพลตวย เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ ไหว้สาครับผม เจริญปอนแม่เลี้ยง ทัดพิชา สุสิงห์คำ เจริญปอนโยมปี้อัญชลี คำกิติ ติดต๋ามฮับชมกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนโยมกฤษณา กฤษณา วิเชียร สาธุเจ้า เจริญปอนเน่อ เจริญปอนแม่ครูเหรียญทอง จันที กราบไหว้สาเจ้า สาธุ เจริญปอนแม่ครูเน่อ ไท้ก่ำลังใส่บาตรแม่เจ้าอยู่ เจริญปอนโยมปี้หนานอีสม เจ็ดสี สุขสันต์วันพุธผุดผ่อง ด้วยเสียงธรรม ก็ตึงมาเป๋นบทเป๋นกลอนปลอนนะ สาธุ ขอบคุณครับปี้หนานเน่อ วันนี้ผมว่าบ่ฮู้ไปตะใด ไปขายเสียงตะใดบ่ฮู้ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เป๋นใดเจดีย์ฝนตกก่อ ตางสันทรายถ้าตกก็ตะวาหันแจ้งเข้ามาฝนตกนักเนี่ย โยมวาสนา กันทวี กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอน เจริญปอนโยมปี้อ้ายดำรง มูลศรี ติดต๋ามฮับชมฮับฟังอยู่ เจริญปอนโยมจันทร์สาย แปงหลวง แล้วก็มีโยมอำพร กันทมี สาธุ เจริญปอนเน่อ เจริญปอนโยมอาจ๋ารย์ศรีพร ณ วงศา ก่ำลังผ่อตวย แต่บ่ได้คอมเมนต์ ก่ำลังฮับชมอยู่ สาธุ ใค่ไปโฮงเฮียนกั๋นวันนี้ ขอบคุณทุกท่านเน่อ ใผมีหยังก็คอมเมนต์เข้ามาได้ตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณตี้ติดต๋ามทุกท่านตวย อย่างตี้ตุ๊ลุงบอกเน่อ มีข่าวฝากประชาสัมพันธ์ ก่อนตี้จะได้ปบได้ปะปี้น้องตางบ้าน ตางสถานีวิทยุ ก็วันตี้ 21 21 พฤษภา เปิ้นประชุมกั๋น ได้ประชุมเกี่ยวกับก๋านจัดกิจก๋านงานตางของคลื่นวิทยุสีขาวเปื้อจาวประชาเฮาเน่อ ได้สรุปสาระสำคัญมา ก็จะได้นำข่าวตี้เปิ้นจะเยียะ เปิ้นจะทำในกิจกรรมในเครือข่ายวิทยุสีขาวเฮาเน่อ จะมีก๋านหล่อเตียนภาษา เปิ้นจะหล่อเตียนภาษาจ๋ำนวนเก้าเล่ม แล้วก็ถวายเตียนภาษา 15 หัววัด ก๋ำหนดก๋านในวันตี้ 15 กรกฎาคมเน่อ วันตี้ 15 กรกฎาคม 2566 อันนี้ ตั้งแต่เวลา 8 โมงเกิ่งไปจ๋นเถิง 5 โมง อันนี้เป๋นวันหล่อเตียน ตี้วัดตุ้งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ก็นำเรียนแจ้งหื้อญาติโยมศรัทธาคลื่นสีขาวเฮาเน่อ อันนี้วันตี้ 15 15 กรกฎาคม อ๋อ เปิ้นบอกว่าจะมีก๋านหล่อเตียนภาษาจ๋ำนวนเก้าเล่ม แล้วก็ถวายเตียนภาษา 15 วัด ในวันตี้ 15 แล้วก็จะไป อันตี้สอง เดินตางไปถวายเตียนภาษาในพื้นตี้อำเภอฝาง จังหวัดเจียงใหม่ ตี้วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ อันนี้วันตี้ 13 สิงหาคมเน่อ เวลาบ่าย 2 โมง อย่างตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมว่า ถ้าเอาเมื่อเจ๊าก็จะบ่ตัน ก็เลยเอามอกบ่าย เปื้อไปประสุมจุมนุมกั๋นตี้วัดพระบาทอุดม ก๋านนุ่งก๋านห่มก็เหมือนกั๋น ตุ๊ลุงเตือนอยู่ตลอด ตุ๊ลุงรณรงค์ตลอด เดี๋ยวนี้เปิ้นหื้อใส่เสื้อสีฟ้าหรือสีขาว เพราะว่าเดือนสิงหานั้นจะเป๋นวันแม่ ใก้เถิงวันแม่ 12 สิงหา อยู่ในช่วงวันแม่อยู่ จุดประสงค์ในก๋านจัดกิจกรรมก็คือประก๋านตี้นึ่ง หาทุนสนับสนุนเป๋นค่าใจ๊จ่ายค่าไฟฟ้าบำรุงสถานีวิทยุของ มจร ลำปาง คลื่น 106.50 สนับสนุนกิจกรรมหาทุนสนับสนุนก๋านศึกษามอบหื้อกับโฮงเฮียนบ้านตุ้งโป่ง เมืองปาน ลำปาง นั้นก็ขอเจิญจวนญาติโยมสาธุชนตังหลายเน่อ ได้ร่วมกั๋นกิจกรรม ซึ่งเฮาจัดกั๋นมาเป๋นประจ๋ำทุกปี๋ ก็ฝากไว้เจิญจวนกับทุกท่านตวย ปี๋นี้เข้าพรรษาก็ฮู้สึกจะล้าไปหน่อย ปี๋นี้เข้าพรรษาถ้าจ๋ำบ่ผิดวันตี้ 1 สิงหาคมปู้น ล้าเนี่ย อันเนี้ย อย่างตี้ตุ๊ลุงบอกตะกี้ ย้อนมาตะกี้ ธรรมะตะกี้นะ มันมีก๋านปรับเปลี่ยนไปเรื่อยๆ ล้าถอยไปติ๊กๆ อะ วันเวลามันปรับมันเปลี่ยนไป กู้เตื้อสิงหาเนี่ยมันว่าต้นจะอยู่ช่วงก๋างพรรษาแล้วโล บ่าเดี่ยวนี้ 1 สิงหาจะเข้าพรรษา มันก็จะถอยไปถอยไป ดีบ่ดีจะน็อกรอบหั้นนะ อย่างตี้เกยบอกไป มันมีอยู่ปี๋ใด จ๋ำบ่ได้ละ พ.ศ. เต้าใดฮู้ ตี้เดือนสี่เป็งอะ เดือนสี่เป็ง ปี๋เดียวเดือนสี่เป็งมี 2 วันน่ะ เกยมีแล้วนะ แล้วก็ก่อนๆ เนี่ยพวกเฮาว่าน็อกรอบ มีหัวปี๋ต๊ายปี๋อะ นี่ว่าตุ๊ลุงว่าไปเลย ถ้าบ่เจื้อไปปืดปักกะตืนผ่อเต๊อะ เดือนสี่เป็งมีสองเตื้อ อันนี้ก็เหมือนกั๋น มันใก้จะน็อกรอบนะ กาลเวลาผ่านป๊นไป ก็ทำหื้อย้อนมาแหมน้อย เอามาเล่าสู่ บ่ใจ้จุดปักรายหยังนะ เล่าสู่ย้อนมาเถิงยังปี๋ใหม่เมืองตี้ผ่านมาเนี่ย อันเนี้ยสาเหตุคืออะหยัง วันเวลามันเปลี่ยน มันเคลื่อนคล้าย ตี้เฮามาเถียงกั๋นน่ะ เปิ้นว่าวันเน่า ตั๋วก็ว่าวันพญาวัน ว่าวันพญาวัน ตั๋วก็ว่าวันเน่าน่ะ เถียงหัวกั๋นมา 4-5 ปี๋ละ แล้วมันจะเป๋นเช่นเนี้ยไปเถิง 2585 ปู้นน่ะ ตี้บอกมาตลอดนะ เปิ้นว่าวันตี้ 14 เป๋นวันสังขารล่อง วันตี้ 15 เป๋นวันเน่า ก็เถียงหัวกั๋น เนี่ยคือสาเหตุของก๋านเปลี่ยนแปลง จะไปอ้างเจ้นป้อเจ้นแม่ เจ้นป้อเจ้นแม่ เจ้นบ่กุกบ่กู เปิ้นเนี่ยอย่างเงี้ย ตุ๊หมู่เนี้ยมาอวดหลวกอวดหูหาว่าเฮา เฮาเหมาะ ก็เปิ้นก็คำนวณมาโดยอันเนี้ย สถานการณ์ต่างๆ ก๋านเปลี่ยนวันเวลามันโวย ก็เลยทำหื้อมันต้องเคลื่อนออกไป เฮาก็ต้องโตยไป แล้วอัตตัดวันอะหยังก็ วันจะเผาผีจี่กระดูกนะ แต่มาแอะขะแตกเถียงตุ๊เจ้าแหมว่า เปิ้นบอกว่าวันเสีย มันเป๋นอย่างอะ มันตึงเสีย อย่างต๋ำฮากระด้าง เพราะว่าไอ้ อย่างฮาเก๊าเสียติดกับจันทร์อี้เนาะ สมมุติว่ามันต๋ายวันเดือนเกียงเนี่ย มันติดบ่ไป วันเสีย เปิ้นว่ามันเป๋นหยัง ฮะ อย่าไปว่านะตุ๊เจ้า เถียงแหมว่า ตางบ้านเฮานี่ เมืองเฮานี่ เปิ้นจะเว้นวันเก้ากอง เก้ากองเปิ้นบ่ดีเผาผีจี่กระดูก อันเนี้ยเปิ้นจะเว้น นอกนั้นไปได้หมดอะ เออ ฮีตบ้านอื่นเปิ้นอาจจะถือวันปุ๊ด วันศุกร์ บ่ดีเผา บ่ดีจี่ แต่ลองกึ๊ดผ่อ ถ้าเอาไว้แหม 2 วัน สืบวัน วันเต้าใด วันนึ่งบ่าเดี่ยวนี้ขี้หมูขึ้นมาเป๋นหมื่นปู้นนะ เจ๊า สาย บ่าย ดึกเนี่ย ถ้าฟังเหียคนนั้นจบ ญาติโยมตังหลาย อันเปิ้นจะไปหื้อมีตุ๊เจ้าเป๋นผู้นำตังกิ๋นตานจะใด ไปหื้อปู่จ๋ารย์นำกิ๋นนำตานจะใด ปู่จ๋ารย์ว่าแล้วตุ๊เจ้าแล้วก็จบ มันจั้งมีนะ อวด เฮาไม่รู้อวดรู้นะ หลายบ้านหลายจอง มีกู้บ้านไหนเต๊อะ ฮู้แต่บ่แซมบ่แต๊ อันนี้ฝากไว้เนาะ เป๋นข้อคิด อย่างตุ๊ลุงว่าในรายก๋านตุ๊ลุงมันจะนานา ถ้ากึ๊ดได้ก็ว่าไป บ่มีสคริปต์นะ แต่ไม่ผิด เอามาสู่เสวนาสู่กั๋นฟัง พูดเถิงเรื่องก๋านทำบุญสุนตานญาติโยมตังหลาย วันเวลามันโวย เดือนตี้ 1 สิงหาเข้าพรรษา ก๋านเข้าพรรษากิจกรรมต่างๆ อย่างคลื่นสีขาวเฮาเนี่ย อาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี คณะกรรมก๋านบริหาร เปิ้นทำกั๋นมาตลอดเนาะ ใผตี้เกยไปก็ปากั๋นไปเตรียมตั๋วเตรียมก๋าย แล้วก็ปี๋นี้ก็เตรียมตั๋วเตรียมก๋ายเข้าวัดเนาะ เข้าวัดฟังธรรม ไปกั๋นหลายๆ จะไปป่อยหื้อหนตางไปวัดปอหม่นปอหมอง หนตางไปหนองปอเลื่อม อันเนี้ย อย่างตี้บอกตะเกียะ ความเปลี่ยนแปลงน่ะ หนตางไปวัดนี่หม่นหมอง พอวันพระวันศีลบ่าเดี่ยวว่าวัดไหนอะ คนเฮาจะอ้างอยู่เสมอ มีเวลา มีเวลาบ่ว่าง คนใดก็มีเวลาบ่ว่าง ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์ก็เกยแนะตลอดว่า ทุกท่านทุกคนมีเวลา 24 ชั่วโมงเต้ากั๋นหมด มีใผได้นักได้น้อย ตุ๊ลุงก็ได้ 24 อี่ป้ออี่แม่ก็ได้ 24 ชั่วโมง บ่ใจ้ว่า โอ้ ตุ๊ลุงวังสิงห์คำ พระครูอภิวัฒนวิกรมเปิ้นเตสน์เตสนาธรรม มีเวลาพักเอาหื้อเปิ้น 30 ชั่วโมงอี้ ก็บ่หื้อ เต้าเดียวกั๋นหมด เฮาจะบริหารเวลาเฮาจาใด เฮาลองย้อนกล่าวอย่างตี้ตุ๊ลุงบอกตะกี้เหมือนกั๋นนั่นน่ะ แต่ก่อนอี่ป้ออี่แม่เฮาเปิ้นก็ได้ 24 ชั่วโมง แต่ว่าเปิ้นมีความสุข แต่เฮาได้หากั๋นปากกัดตี๋นถีบ ก็เพราะอะหยัง กิเลส หันเปิ้นมีกาหยังกาเนี่ย มันก็เลยทำหื้อตุ๊กข์ ถ้าเฮาบ่ฮู้จักปลด จักป๋ง จักป่อย จักวาง ไปวัดไปวา ไปชาร์จแบตเตอรี่ วันพระวันศีลหน้าแล้งบ่าเดี่ยว อ้อ ป้อจายเหียสองคน แม่ญิงเหียห้าหกคน เจ็ดแปดคน แต่ก่อนนี้เปิ้นจะอวดชนบทชานเมือง บ้านนอกบ้านนา คนไปวัดหลาย ในเวียงบ่ค่อยมีใผ บ่าเดี่ยวนี้ปิ้นในเมืองมีนัก บ้านนอกหาย เนี่ย มันเป๋นสาเหตุใดก็ฝากไว้ ปากกัดตี๋นถีบ อันตี้สำคัญบางพ่องวัดก็บ่เข้า พระเจ้าก็บ่ไหว้ บ่ฮู้จักบาป บ่ฮู้จักศีล ใก้จะต๋าย อะงาบ อะงาบ นิมนต์ตุ๊เจ้าไปเตสน์ธรรมหื้อฟัง นะ มันจะไปฟังฮู้เรื่องวะ อันนี้บ่ได้ว่าหื้อใผนะ เปิ้นบอกตาง เปิ้นชี้แนะ เมื่อไปได้กิ๋นได้ไปเปื้อง บ่ไป นอนอะงาบ อะงาบ เอ้า นิมนต์ตุ๊ลุงไปเตสน์ธรรม ก็จะไปเตสน์จาใด เตสน์ฟัง จ้ำจะฟังวะ อย่างตี้ท่านพระครูอภิวัฒนวิกรมจังเตสน์หื้อฟังอะ อ้าว พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ พุทโธอะระหัง ธัมโมอะระหัง ใจ๋ไปปู๊นน่ะ พุทโธอะระหอย ธัมโมอะระหอย เพราะจิตใจ๋บ่ได้มาตังศีลตังธรรม อันนี้ฝากเป๋นข้อคิดกับสาธุชนญาติโยมเฮาเจ้าข้าตังหลาย ในรายก๋านนานาสาระสัปปะสัปปันปื๊นบ้านล้านนามรดกธรรมวันนี้เน่อ อย่างตุ๊ลุงบอกไปตะเกียะ มีสัปปะแล้วแต่เก็บเอาคนเดียวเน่อ อันไหนตี้หันว่าเป๋นสาระ โอ้ ดีโล เฮาจะลองเอามาปรับปรุงโล เฮาจะลองมาใจ๊โล จีวิตเฮาเป๋นเช่นนี้ เป๋นจาอี้ แล้วเฮาจะลองปรับปรุงผ่อโล อย่างตุ๊ลุงว่า มันจะดีขึ้นก่อ ลองเอาไป ไม่ได้หวง ไม่ได้ขาย ฟังแล้วหันว่าเป๋นประโยชน์ ก็ลองเอาไปใจ๊เต๊อะ มีใผอะจะจ้วยเฮาได้นอกจากตั๋วเฮา อย่างตุ๊ลุงอู้แจ้วแจ้วแจ้วเกือบชั่วโมงเนี่ย ตุ๊ลุงก็ไปจ้วยบ่ได้ แต่ตุ๊ลุงชี้แนะชี้นำไป จะเอาบ่เอาสุดแล้วแต่ ฝากเป๋นข้อคิดกับทุกท่านตวย เอาละเนาะ จะได้อู้ได้จ๋ากับปี้น้องศรัทธาตังบ้านตังจอง เวลาใก้จะหมดละ ก่อนตี้จะไปตังบ้านตังจองไปอู้ไปจ๋า ขออนุโมทนาเน่อ ปี๋นี้ครบรอบเสียยิต 60 ปี๋ของตุ๊ลุง ก็ได้ประชาสัมพันธ์ไปตลอด ในปี๋นี้จะได้พิมพ์หนังสือตี้ระลึก เป๋นกำไหว้กำสา เป๋นประวัติวัดวาอาราม หื้อไว้แจกจ่ายหื้อกับญาติโยมตังหลาย ก็กะว่าจะพิมพ์ประมาณ 1,000 เล่ม จะปอบ่ปอบ่ฮู้ ตางร้านเปิ้นคิดเล่มละ 150 บาท หนังสือมีความหนาปอควร สอดสี่สี จะเป๋นฮูปประวัติวัดอย่างหมู่นี้ ก็ได้มีเจ้ามูลศรัทธา ตุ๊ลุงก่ำลังเก็บหอมรอมริบไปเน่อ ใผจะร่วมตุ๊ลุงก็ได้ บ่ร่วมก็บ่เป๋นหยังเน่อ บ่ได้ว่าหยัง สุดแท้แต่จะมีจิตเจตนาร่วมบุญ พิมพ์แจกธรรมทาน พิมพ์หนังสือ กำไหว้พระสวดมนต์ กำสิ่งตี้ดี เฮาก็จะมาพิมพ์มาจ้วยแจกญาติโยม ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสก อุบาสิกาบ้านวังสิงห์คำ ร่วมปฐมฤกษ์เบิกฟ้าเป๋นเจ้าภาพหนังสือ 108 เล่ม ขอบคุณป้อพัด อุ่นผูก บ้านกล้วยลำปาง เป๋นเจ้าภาพ 10 เล่ม ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจ้าภาพเก้าเล่ม โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง สี่เล่ม แม่สายทอง มณีวรรณ หมู่บ้านเพชรมณี สองเล่ม แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ ร่วมทำบุญเป๋นเจ้าภาพสองเล่ม แม่จันทร์ศรี ปาละ หรือแม่ล่า สองเล่ม แม่สุภา อุปนันท์ หนึ่งเล่ม แม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด หกเล่ม แม่บุญ บ้านสันทราย สองเล่ม โยมป้อสุทิน แม่ทองใบ โยมประภังกร โยมวิภาลักษณ์ เด็กชายปองคุณ เมืองพลอย แม่แสงจันทร์ ถาเขียว บ้านห้วยหากไม้ ดอยหล่อ ร่วมทำบุญแปดเล่ม โยมสมพร รัตนัง หรือโยมชิดชบา ร่วมทำบุญสี่เล่ม สี่เล่ม 600 บาท โยมสุพัชชัย โยมยอดเรือน แนวจำปา บ้านแม่คือ ร่วมทำบุญสองเล่ม สาธุ อนุโมทนาบุญเนาะ ก็รับไปเรื่อยๆ ต๋อนนี้ก่ำลังได้ 100 กว่าเล่ม จะพิมพ์ 1,000 ค้างแหม 800 ป๋าย 900 เล่ม ใผจะร่วมก็ร่วมได้ อ้าว ตางบ้านตางจอง ใผฟังอยู่ ตั้งแต่เมืองแป้ เมืองน่าน ละปูน ลำปาง เจียงฮาย เข้ามาได้เนาะ ใผจะร่วมบุญก็ร่วม ใผจะหื้อก๋ำลังใจ๋ตุ๊เจ้าก็โทรเข้ามา ญาติโยมตี้ดูตี้ติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์สดก็ดีเนาะ ใผร่วมเป๋นเจ้าภาพพิมพ์หนังสือตี้ระลึก เสียยิต 60 ปี๋ ทำบุญครบรอบอายุวัฒนมงคลตุ๊ลุงในเดือนสิงหาคมปู้นเนาะ เล่มละ 150 บาท ใผจะร่วมโมทนาตวยก็ได้ พิมพ์เข้ามาได้ เจริญปอน นมัสการเจ้า เออ ขอบใจ๋เน่อ เจ้า สาธุ ขอบคุณ แม่หลวง บุญจะไปวันตี้ วันเกิดวันนั้นละเจ้า เออ อนุโมทนาเน่อ เจ้า สาธุ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ วันนี้พิเศษเนาะ เออ วันนี้เลยบรรยายธรรม บ่ได้เตสน์ ว่าต้านเจ้า อันนี้เด็กน้อยตี้วัดตี้วา ต้านพระครูตวยเน่อ นักศีลนักบุญ เออ ฮับสังฆทาน วันเกิดต้าน 12 เนาะ ต้องคุณแม่เน่อ แล้วก็สาวินีต้านแหม 12 สังเน่อ จะได้ว่ากั๋นเน่อ ก็ว่ากั๋นเน่อครับ เตรียมมาเต๊อะนะ เตรียมมาเต๊อะ ล้านเดียวต้านน่ะ สองงานนี่ล้านเดียวต้านน่ะ อ๋อ คุณเจ้า เจ้าสาวกาน เจ้า เจ้าวาง สาธุ พระครูเน่อ อยู่ดีมีสุข อายุมั่นยืนยาว ไหว้สาครับ อยู่กับศรัทธาเอฟซี เปิ้นเมินๆ ครับ สาธุ สาธุ เหมือนเดียวกั๋นเน่อ บุญฮักษาป้อเลี้ยงตวย อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรง อยู่กิ๋นอยู่ตานไปตวยกั๋นเมินๆ เน่อ ขอบคุณกับโยมป้อเลี้ยง เป๋นเจ้าภาพสังฆทานตึงวันเกิด เต้าใดบ่ว่า ชุดละหมื่นก็เอาอยู่ ของป้อเลี้ยงนี่ไม่มีปัญหา กับงานหยังก็ สรงน้ำพระธาตุนี่ตวย เจริญปอนโยมป้อบุญธรรม ครับ ไหว้สาครับต้าน เออ ว่าจะดอย ผมจ้วยสอง ผมร่วมทำบุญเกยสองเล่มนะครับ อ๋อ สาธุกับป้อเน่อ โยมป้อบุญธรรม บ้านโป่งหนอง เออ จ๋ำได้อยู่ จ๋ำได้อยู่ เสียงเปิ้นตึงเป๋นเอกลักษณ์ สังคำฟั่นเนี่ยเนาะ ลูกสาวโอนเนาะ เออ สาธุ ขอบคุณบุญฮักษาเน่อป้อเน่อ ครับ ครับ อนุโมทนา สาธุ ขอบคุณกับโยมป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป่า ดอยสะเก็ด ร่วมทำบุญสองเล่ม สาธุเน่อ เจริญปอนสิงห์เหนือ นมัสการ าน บ่สะดวก ฝนตกจะดีนะครูอะ เอา บ้านจุ่มบ้านเย็น นี่เย็นแต่บ่ตก บ้านจุ่มบ้านเย็นมันเห็นกิ๋นไก่นะ เออ นั่นน่ะ แผ่รัศมีแต่บ่ตกจ้ะ แต่วันนี้ผมว่าหนาวอึมครึมน่ะ เอาหนังสือสี่เล่ม รับสังฆทานหนึ่งชุด ก็ได้บ่ว่านั่นเนาะ เจ้า สังฆทานนี่มันได้ฮู้เตื้อเจ้า ยังบ่ฮู้เตื้อ ก้อยๆ ทยอยหนังสือ เพราะมัน หนังสือนี่มันจะต้องสั่งพิมพ์เมินๆ เออ อันนั้นก็เล่มนี้ เอาอย่างป้อเลี้ยงน่ะกะ ป้อเลี้ยงกูจะบอกเหรอ อย่างละ 12 อย่างละ 21 อะ เต้าใดบ่ว่า ตั้งเต้าใดเต้ากั๋น สิงห์เหนือเสือใต้ชายกลาง ชายกลางจะนักหน่อย สิงห์เหนือเสือใต้นี่ก็มอกไปแต่เปิ้นน่ะกะเด้อ เออ สาธุเด้อ ฮะ พร้อมหน้ากั๋นหมดเนาะ เสือใต้ก็บ่เป๋นหยังเนาะ เต้าใดเต้ากั๋นเนาะ โอ้ เปิ้นอู้กั๋นตั้งแต่เจ๊า ไปไหนมา บัดนี้ชายกลางน่ะก็มาแล้วนะ สิงห์เหนือก็มาแล้วนะ เออ เต้าใดผมว่ากั๋นงานเนี่ย เพราะว่า ยังไม่หอมเลยเหรอ เออ ก็น่ากะ วันนี้เอาอย่างเหียเพิ่ม ต้นเก๊ามันก็หมื่น น่ะ เออ ดีละ สาธุ อนุโมทนา หนังสือ หนังสือนี่เห็นเหรอ สี่เล่ม ต่างหาก ต่างหากลูก เออ เออ หนังสือต่างหาก ต้นต่างหาก เจ้า อ่ะ สาธุ เจ้า แม่ วันนี้อันคลื่นสีขาวเปิ้นถ่ายทอดตวย เวลา อ๋อ เจ้า เวลาหมดละ เดี๋ยวอู้กั๋นหลังไมค์เด้อ มีอย่างนั้นเด้อ เจ้า สาธุ สาธุเจ้า อู้กั๋นไปก็ม่วนก็เพลิน เวลาก็เมยเห็นนี่ หมดลงแล้ว เดี๋ยวใค่อู้ตวยตุ๊ลุงก็หลังไมค์เนอะ วันนี้เวลาหมด หมดเวลาละ ตางหน้าจอก็เช่นเดียวกั๋นเนอะ ใค่จะฮ่วมโมทนาบุญเป๋นฮับ ร่วมพิมพ์หนังสือ งาน 60 ปี อายุวัฒนมงคลวันเกิดอาตมาภาพ เล่มละ 150 บาท ก็พิมพ์คอมเมนต์แจ้งเข้ามาแล้วก็โอนเข้ามาได้ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรเนอะ ขอบคุณผู้อำนวยการทุกๆ สถานี ตี้ได้มอบถวายเวลาทั้งคลื่นสีขาว เปื้อจาวประชาคลื่นปกติตี้ได้ดำเนินการมา ขอบคุณทุกท่านติดต๋ามฮับชมฮับฟังทั้งหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตางสถานีก็ต๋าม ขอกูลแก้วเจ้าตังสามปกห่มทุกท่านอยู่ดีมีสุขมากั๋นจุ๊ต๋นจุ๊องค์เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง